เป๋นสาวเฮาบ่จะขึ้นคาน เป๋นสาวเฮาบ่จะขึ้นคาน หนังบ่จะยาน แก้มบ่จะหย่อน เซาะหาคู่ซ้อนยังไม่ยากล้ำเหลือ ตึงใค่กิ๋นยาเบื่อต๋ายหื้อมันแล้วจาด อเน็จอนาถ หัวอกหัวใจ๋ จะกิ๋นยาต๋ายเฮาก็กั๋วเปิ้นเล่า จ้างมันเต๊อะเจ้า ฮักนวลสงวนตั๋ว จาตินี้บ่ได้ผัว เฮาจะหนีไปบวช ได้ยินเสียงคนอู้กั๋นมา ได้ยินเสียงคนอู้กั๋นมา ฟั่งเอาแป้งมาทา เอาครีมมานวด ใส่หน้าอกสวด ใส่น้ำอบน้ำจันทน์ มันเป๋นใผกั๋น มานั่งฮับเตาแต่ง เดี๋ยวเอาผมมาแยง เฮาปอจะเป๋นลม เป๋นว่าอ้ายจม อ้ายจมขาห้อย เอาเปื้อนมาตอย จื้ออ้ายสมขี้ป๋า หัวปออย่างปอยา หน้าอย่างแมวสุนเต้า ถูกหวยรางวัลตี้นึ่งสักสองใบ ถูกหวยรางวัลตี้นึ่งสักสองใบ จะซื้อมอเตอร์ไซค์เอาป้อใหญ่เต้าเล่าเศร้า รถเก๋งกั๋นยาว น้องจะเอาสีแดง มอกป่าวันแลงจะขับขึ้นขับล่อง ปะบ่าวก๋างกอง แล้วน้องจะบีบแก๊ส ถ้าเขาบ่แลจะเบิ้ลน้ำมันเข้าใส่ ป้อฮ้างป้อไม้ เฮาตึงบ่สน เอาบ่าวน้อยหน้ามน ผ่อตวยก้นเป๋นหมู่ เดี๋ยวนี้เมียเฮามันสวกเหลือเก่า แป๋งหน้าอย่างกับงูเห่า ด่าสุด่าง่าว ไล่บุกไล่ตี๋ กิ๋นเหล้าน้อยเดียว ต๋าปูดต๋าเขียว หัวยุงหัวยี ก๋ำค้อนก๋ำไม้ไล่ตี๋ ใจ๋บ่ดีกับเมียของเฮา แย่แล้วตั๋วเฮาหันท่าจะแย่ มีเมียเหมือนกับมีแม่ หน้าเฒ่าหน้าแก่ ขี้หลับขี้เศร้า บ่ชอบเยียะกิ๋น ขี้คร้านเยียะก๋าน น้องย้านแอ่วยาว สลิดปิดป้างอย่างสาว สกลวกเศร้าเหล้า เหมือนผีเสือโหย ขอร้องเต๊อะเมีย ดักเมียได้ก่อ จะไปมาแซ่มมาส่อ ปากสวกปากหม้อแล้วก็มือโวย แป๋งใจ๋คือดี บ่ต้องหน้างอแล้วก็ยิ้มตวย วันนั้นคงเหมือนถูกหวย ปันร่ำปันรวย ถ้าเมียใจ๋ดี แย่แล้วตั๋วเฮาหันท่าจะแย่ มีเมียเหมือนกับมีแม่ หน้าเฒ่าหน้าแก่ ขี้หลับขี้เศร้า เด้อ บ่ชอบเยียะกิ๋น ขี้คร้านเยียะก๋าน น้องย้านแอ่วยาว สลิดปิดป้างอย่างสาว สกลวกเศร้าเหล้า เหมือนผีเสือโหย ขอร้องเต๊อะเมีย ดักเมียได้ก่อ จะไปมาแซ่มมาส่อ ปากสวกปากหม้อแล้วก็มือโวย แป๋ง ป๋งใจ๋หื้อดี บ่ต้องหน้างอแล้วกั๋นยิ้มตวย วันนั้นคงเหมือนถูกหวย ปันร่ำปันรวย ถ้าเมียใจ๋ดี จากทั่วภูมิภาคที่คนไทยทุกคนช่วยกันพับขึ้นมา ส่งไปแจกจ่ายให้กับพี่น้องชาวไทยในสามจังหวัดภาคใต้ ย้อนกลับไปเมื่อปี 2547 รัฐบาลในสมัยนั้นมีแนวทางยุติความรุนแรง ด้วยการเชิญชวนคนไทยทั่วประเทศ พับนกกระดาษกว่า 62 ล้านตัว นำไปโปรยจากเครื่องบินสู่พื้นที่สามจังหวัดชายแดนใต้ เพื่อเป็นสัญลักษณ์ถึงการรวมพลังของคนทั้งประเทศ ที่ได้ส่งแรงใจให้กับคนในพื้นที่จังหวัดชายแดนภาคใต้ นกกระดาษกว่า 62 ล้านตัวที่โปรยมาจากฟากฟ้าในวันนั้น ได้นำมาก่อสร้างเป็นอนุสาวรีย์นกสันติภาพ ที่ชาวจังหวัดนราธิวาสเรียกกันว่า วงเวียนนก ผ่านมาแล้วกว่า 20 ปี๋ อนุสาวรีย์นกสันติภาพยังคงตั้งตระหง่าน และกลายเป็นสถานที่จุดเช็คอินของนักท่องเที่ยว แม้นว่านกสันติภาพตั๋วนี้จะไม่สามารถส่งเสียงได้ แต่ก็คือสัญลักษณ์แห่งความหวัง ด้วยหวังว่าวันนึ่งบ้านเมืองจะกลับมาสงบสุข และมีรอยยิ้มอีกครั้ง สันติสุขชายแดนใต้ โดยสันติวิธี โครงการสร้างความเข้าใจและประสานความร่วมมือทั้งในและนอกจังหวัดชายแดนภาคใต้ สำนักประชาสัมพันธ์เขต 3 กรมประชาสัมพันธ์ วัสดีเจ้า คุณผู้ฟังเจ้า โอ้ย นึกว่าจะบ่ได้อู้ สวัสดีคุณผู้ฟัง สวัสดีแล้ว สวัสดีแหม เปิดเพลงหื้อฟังหลายเพลงเลยเนาะ มีคนปิดไมค์ไว้ แล้วก็บ่บอกดีเจแอ๋วเนาะ ผ่อคอนโซลก็ครบแล้วนะ กลายเป็นว่ามีคนออฟไมค์ไว้ ลืมเปิดไมค์คืนหื้อเจ้า ขอบคุณช่างแหลมเพชร นันทแสง แล้วก็ช่างต่ออาทิตย์ วรรณวรีนะเจ้า ขึ้นมาผ่อหื้อไมค์บ่ดัง กลายเป็นว่าออฟไมค์ไว้เหียจ้อยเนาะ บ่คืนหื้อสักกำนึ่ง อ่ะ มาแล้วเจ้า มาแล้วเจ้า คุณผู้ฟังเจ้า เสียงออกไปแล้วเนาะ เสียงดังไปถึงคุณผู้ฟังตี้บ้านเลยแม่นก่อ สื่อศิลป์ถิ่นล้านนาเนาะ แอ๋ว ชุติการ เหล่าชัย รายงานตั๋วเจ้า บ่าย 2 โมงถึง 3 โมง ตี้อยู่ตวยกั๋นกับก๋านอู้จ๋าภาษาไทยถิ่นล้านนาเฮาเนาะ กำเมือง คนเมืองแม่นก่อ ถ้าเป๋นคนเมือง อู้เมืองใส่กั๋น ถ้าบ่เป๋นคนเมืองดู อู้เมืองใส่กั๋นก็ได้เนาะ จ้วยกั๋นฮักษาภาษาไทยถิ่น คนเฮาอู้จ๋ากั๋นได้ โดยเฉพาะคนเมือง ผ่อต๋าก็ฮู้เรื่องละอี้นะ บ่ใจ้ต๋าปามนะ คุณผู้ฟังเจ้า อ่ะ ฟังแอ๋ว ชุติการ เหล่าชัย อู้จ๋าภาษาไทยถิ่น บวกกับบทเพลงกำเมืองล้วนๆ วันนี้ต้องขอบคุณดีเจก้อย อัชราพรนะ ขึ้นมาเตรียมเพลงไว้หื้อเรียบร้อยเลยนะเจ้า เพราะว่าวันนี้นี่ หลายสิ่งอย่างต้องเตรียมสคริปต์รายการอู้ข่าวจาวเหนือเนาะ ในช่วง 4 โมงแลง ก็แหมชั่วโมงป๋ายนะเจ้า ก็เลยจะบอกคุณผู้ฟังว่า สื่อศิลป์ถิ่นล้านนานี่จะหื้อฟังเพลงม่วนๆ เน่อ เอี้ยเจ้า ก็เลยต้องมาบอกคุณผู้ฟังฝากเสียงมาก่อนนะเจ้า ฟังได้ทั้ง FM 97 เมกะเฮิรตซ์ แล้วก็ทั้งไลฟ์นะเจ้า ตี้เฮาไลฟ์ผ่านเพจหลักของเฮา สวท ลำปาง กรมประชาสัมพันธ์ ส เสือ ว แหวน ท ทหาร จุด ลำปาง กรมประชาสัมพันธ์ FM นี่คือจื้อคลื่นความถี่ ฟังอีน้องแอ๋ว ฟังน้องแอ๋วจัดรายการนะ ตึงวันนะ บ่าย 2 โมง สื่อศิลป์ถิ่นล้านนาหั้นนะ คลื่นอะหยัง สวท ลำปางเนี่ย ส เสือ ว แหวน ท ทหาร จุด ลำปาง อ๋อ FM 97 เมกะเฮิรตซ์ บ่ใจ้มีจุดอันนั้นจุดอันนี้นะ FM 97 ตรงๆ เลย สองตั๋วตรงๆ นะเจ้า บ่ได้ใบ้หวย แต่เป๋นจื้อคลื่นความถี่เน่อ คุณผู้ฟังเจ้า คนรวยเนาะ คนรวยนี่อะหยังก็บ่ผิดกา บ่ใจ้กาเนาะ อะหยังตี้เป๋นเรื่องของความผิดเนี่ย เปิ้นมีกฎหมายเนาะ ของคนเฮาอยู่ในภายใต้กฎหมายเดียวกั๋น รัฐธรรมนูญฉบับเดียวกั๋นนะเจ้า คือใครทำผิดก็ต้องได้รับโต้ษ จะบอกว่า เอ๊ะ คนรวยเนาะ เยียะหยังก็บ่ผิด บ่ใจ้นะ คุณผู้ฟัง แม่นก่อ ทักทายแฟนรายการเจ้า คุณมนต์ชนก อนันตวรา สวัสดีเจ้า ดีเจแอล สวัสดีเจ้า คุณมนต์ชนก คุณอาเม้ง เมืองรถม้า สวัสดีเจ้า แม่น้อม ก็เติงหาเน่อ แม่น้อม ฟูปิง FC บ้านแม่ก๋ง บอกว่ารายงานตั๋วน้องเน่อ น้องแอล เอี้ยนะ เจ้า ตังปู๊นฝนตกก่อจ้า แม่น้อม ตังนี้นี่สีจ้าบดๆ มืดๆ แต่ตะกี้จ้าสุยๆ นะ สุยๆ นะ แล้วก็หายไปไหนบ่ฮู้ คุณสกุลรักษ์ เขื่อนปัญญา สวัสดีเจ้า สติกเกอร์รูปหัวใจ๋ เบ้อเร่อเลยนะ เบ้อเร่อนี่กำเมืองเนาะ ถ้าเกิดว่าแป๋เมืองเป๋นไทยกลางเขาจะว่านะคะ หัวใจ๋ใหญ่มากเอเนาะ เออ ปี้เจ๊ก ธนชา สวัสดีเจ้า คุณนวลศรี มณีรัตน์ อันนี้แม่เมาะเนาะ สวัสดีเจ้า ส่งสติกเกอร์กั๋นมา ติดต๋ามตางเพจ สวท ลำปางนะเจ้า กรมประชาสัมพันธ์ ตี้ก่ำลังไลฟ์สดอยู่ ฝากกดไลก์ กดติดต๋าม แชร์หื้อเจ้าหมู่เจ้าเปื้อนฟังได้นะเจ้า รับรองนะคะ อย่างแม่น้อมเนี่ยต้องเปิดเผื่อคนข้างบ้านด้วยเด้อ เปิดวิทยุ แม่น้อมฟังตึงสมาร์ทโฟนนะ นับถือเลยนะ ถ้าเกิดว่าบ่ตันใจ๋แม่น้อม แม่น้อมจะอู้ใส่โทรศัพท์ ฝากเสียงผ่านมาเลยตาง Messenger วันนี้พิมพ์ตันนะ ขอบคุณแม่น้อมนะเจ้า FC บ้านแม่ก๋งเน่อ แม่น้อม ฟูปิง แล้วก็อะหยังก็คุณมนต์ชนกโตย คุณมนต์ชนก อนันตวรานี่จะแชร์รายการหื้อตลอดเลยนะเจ้า อ่ะ บ่ดีเครียดเจ้า ฟังสื่อศิลป์แล้วต้องม่วนงันสันเล้า เหมือนตี้เปิ้นฮ้องว่าหยัง จิงเกิลตั้งแต่ต้นรายการเนาะ ม่วนงันสันเล้ากับแอ๋ว ชุติการ เหล่าชัย แต่บางครั้งเนี่ยแอ๋วบ่ได้ม่วนงันสันเล้า อาจจะมีเรื่องของโรคภัยไข้เจ็บมา ก็วันนั้นนี่ก็ตึงอาละเด้อคุณผู้ฟัง อย่างวันนี้โดนเข็มมาตั้งแต่เจ๊าแล้วเจ้า ไปโฮงพยาบาลมา หมอเจาะ ปัดโธ่ เจาะเข็มนี่บ่เถิง 1 นาทีบ่เถิงเนาะ จึ๊กเดียวนี่คือดูดเลือดนี่บ่เถิงนาทีอะ ลืมนับวินาที กำเดียวนะคุณผู้ฟัง ปะเตี้ยก่อนนี่ ปะโธ่ โธ่ โธ่ จ๊ำประมาณสัก 2 อาทิตย์เจ้า ซอกหาเส้นบ่ปะ วันนี้หมอแบบ เดี๋ยวก่อนเนาะ ใจ๋เย็นๆ เนาะ กำหมัด กำหมัดอี้นะ นึกว่าจะกำหมัดหื้อเนี่ยหยังเอ้ยเนาะ กำหมัดเน่อ กำหมัดเน่อ เดี๋ยวก่อน ตบ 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 ตบเส้นจ๋นหื้อเส้นนูนขึ้นมานะ หมอก็ใจ๋เย็นเนาะ ซอกหาเส้นบ่ปะเนาะ กึ๊ดผ่อเต๊อะ คุณผู้ฟังเจ้า คนเส้นจ๋มนะ บ่ใจ้ไปกึ๊ดว่า โอ้ ก็ตั๋วเก่าอ้วนนะก่ะ บ่ใจ้นะ บ่ใจ้ คือบางคนเนี่ย เส้นจะเป๋นเส้นน้อย น้องแอ๋วนี่เส้นน้อย เส้นจ๋มเนาะ อู้ตั๋วเก่าดูดีนะ ตี้แต๊ก็คืออ้วนนั่นแหละ คุณผู้ฟัง คือซอกเส้นบ่ค่อยปะเนี่ยเจ้า ปกติแล้วเส้นตี้จะจ๋มแต๊ๆ จะบ่หันเส้นนะ มือไม้นี่บ่มีอะ เส้นเลือดนี่บ่หัน บ่เห็น บ่หันเส้นเอ็นเส้นหยังสักอย่างอะ โอ้ อย่างกับ อย่างก็คุณหนูนี่แหละ บ่มีเส้นเอ็นหื้อหันนะ ต้องถามปี้เจ๊ก ธนชาเต๊อะ เนาะ เนาะ ปี้เจ๊กเนาะ บ่ใจ้มีนะ ปี้เจ๊กมายุบแล้วดู เออ เช็คแฮนด์วันนั้นเนาะ ตี้มา สวท ลำปางอะ เออ มี ซอกหาเส้นบ่ปะ เจาะมาเรียบร้อย วันพูกฮู้เรื่อง ฮู้เรื่อง ปบหมอนะเจ้า ตี้ชุมชนหัวเวียง วันพูกฟังผล แต่ตะกี้เข้าไปผ่อผลตรวจในแล็บเรียบร้อยแล้ว ในแอปนะเจ้า เปิ้นจะมีแอปของโฮงพยาบาลลำปางเนาะ ผลก๋านตรวจเนี่ย ถ้าเป๋นผลเลือดเนี่ย ตี้เฮาไปเจาะตั้งแต่เจ๊าอะ สัก 10 โมงป๋ายก่อนเที่ยงนี่ฮู้ผลละ ฮู้ผลนี่เตรียมใจเลย วันพูกนี่หมอจะต้อง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เอียเนาะ ฮู้แล้วนะเจ้าว่าเป๋นจาใด อ่ะ ต้องดูแลกั๋นไป หมอก็มีหน้าตี้ฮักษาเฮาเนาะ เฮาก็มีหน้าตี้ทำตั๋วเก่าหื้อมีความสุขในทุกๆ วันนะ ทุกๆ วันของน้องแอ๋วนี่เป๋นวันตี้สุขก๋ายสุขใจ๋นะเจ้า สุขก๋ายสุขใจ๋เนาะ สุขก๋ายสุขใจ๋ สุขภาพบ่ดีบ่เป๋นหยัง ก้อยๆ ปรับเปลี่ยนไป เดี๋ยวก็ตึงดีเจ้า เออ เนาะ อะหยังตึงบ่เกินความตั้งใจ๋นะ อ่ะ มาเช็ค สุขภาพจิตกั๋นหน้อยนึ่ง ห้ามเครียดเด็ดขาด ว่าเฮาเครียดก่อวันนี้นะ บางทีนี่เฮาจะเครียดบ่ฮู้ตั๋ว โดยเฉพาะคนตี้ทำงานหน้าจอ ตี้แต๊บ่ใจ้เครียดนะ พอจ้องเนี่ย โอ้ โธ่ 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 ถ้าบ่ได้ใส่แว่นนะคุณผู้ฟัง หิ้วอย่างกิ้วปอจะจนกั๋นนี่ มันได้ตุ๊กอกตุ๊กใจ๋ คดเครียดภายเลยนะ จ้องหน้าจอแล้วแบบ ผ่อตั๋วหนังสือบ่หัน เลยต้องเลือกอุปกรณ์ตั๋วจ้วยก็คือแว่นต๋าตี้เป๋นเลนส์บลูบล็อก เป๋นเลนส์ตี้กรองแสงจอจากคอมพิวเตอร์มือถือ ดีนะบ่ได้กำแว่นขยายมาจัดรายการ ผ่อข้อความคุณผู้ฟังนี่นะ เออ ถ้าจะมีโมเมนต์นั้นนะ เออ ถ้าจะมีนะ ถ้าเกิดตังหน้า ถ้าบ่ดูแลตั๋วเก่านะ ได้กำแว่นขยายมาส่องผ่อโทรศัพท์ ปี้แจ๊คอี้เนาะ ปี้แจ๊คธนชา น่าฮักเน่อ เน่อ แน่นเหมาะแข็งแรงอี้นะ โอ้ ยุบมือเปิ้นนะ เสียผีแล้วยังเนี่ย ปี้แจ๊คธนชานะ มาเช็คแฮนด์นะ ก็ตึงว่าหาเส้นบ่ปะ หาเส้นบ่ปะนี่ แต่เจ้าหมอนี่คือใจ๊เวลาตบเปิ้นก็ใจ๋เย็นเน่อ คุณผู้ฟัง เจ้าหมอโฮงพยาบาลตี้ห้องเจาะเลือดนี่นะ คือเปิ้นก็ดูแลเฮาดีเนาะ ว่าโธ่ เดี๋ยวก่อนเน่อ ใจ๋เย็นๆ อี้นะ ตบข้างซ้ายก็บ่เจอ เซาะข้างขวาก็ซ้ำบ่ เส้นบ่ขึ้น ปิ๊กมาอันเดิม ได้พอดี เจาะกำเดียวอันน่ะ คนเส้นบ่มี ตี้แต๊นี่คือบ่ใจ้อ้วนนะ แต่เส้นตก เส้นจ๋ม วันนี้บ่เขียวเลยเจ้า เพราะว่าตรงเส้นพอดี วันรอบตี้แล้ว เดือนตี้แล้วนี่คือ ปั๊ดโธ่ เขียวอึดลึด ก็หาหายไป เพราะเจาะบ่ใจ้เนาะ ไปเจาะเส้นข้างตี้บ่ใจ้ เฮาจะบอกว่า หมอ ข้างนี้บ่เกยเจาะสักเตื้อนะ ก็กั๋วเป๋นตกสะเกิด แล้วเดี๋ยวป๋ายเข็มจะงอกแงกไปแหมนี่เนาะ ใผตี้มีความฮู้สึกว่าเกยเจาะเลือดแล้ว ตี้หมอดิ้นป๋ายเข็มอะ เป๋นจาใดพ่อง ปวดเนาะ ปวดแม่นก่อคุณผู้ฟัง โอ้ เฮาก็เลยดึงไว้ก่ะ ถ้าบ่ดึง โอ๊ย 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 เดี๋ยวจะเป๋นจะแตงไปหั้น ไปแตงไปนี่อะ ไม่เนาะ โอ๊ย ประสบการณ์นี้ใผเจอมาแล้วพ่องเล่าสู่กั๋นฟังหน่อย เครียดได้ต้องคลายเป๋นตวยเนาะ ใผเครียดก็ต้องคลายความเครียดมา คลายความเครียดกับแอ๋ว ชุติกา เหล่าชัยนี่ วันเนี้ยสื่อสิ่งถิ่นล้านนา จะบอกเคล็ดบ่ลับหื้อนะเจ้า จากกรมสุขภาพจิตนะ บ่ใจ้ว่าแอ๋วอู้เอาคนเดียวเน่อ ซึ่งกรมสุขภาพจิตเนี่ยเปิ้นเจิญจวนประชาชนสำรวจความเครียดของตั๋วเก่า ซึ่งจะแสดงออกเป๋นสัญญาณเตือนทั้งร่างกาย ทั้งพฤติกรรม และก็จิตใจ๋เจ้า อย่างตางก๋ายนะ อาก๋านจะมาเลย คนตี้เครียดนี่นะ ปวดหัว ต๊องเสีย หรือว่าต๊องผูกอี้เนาะ นอนบ่หลับ หรือหาวตลอดเวลา ใค่หลับตลอดเวลาอี้นะ ใจ๋สั่นพ่อง ปวดเมื่อยกล้ามเนื้อ บ่ได้ไปเยียะก๋าน บ่ได้ไปหยังสักอย่าง บกดิน บกทราย บกไฮ่ บกสวนก็บ่เกยไป แล้วเบื่ออาหารพ่อง แต่ปิ๊กกลับกั๋น บางคนก็กิ๋นนักผิดปกติอี้นะ ถ้าเครียดนะ คือความเครียดหรืออาก๋านตางก๋ายเนี่ยจะแตกต่างกั๋นไป บางคนเหี่ยแตกเต้าเม็ดข้าวปัง ข้าวปังนี่ คุณผู้ฟัง เหี่ยนี่ไหลเลี้ยเลี้ยเลี้ยเต้าเม็ดข้าวปังอี้นะ ออกต๋ามมือต๋ามเท้าพ่อง บางคนก็ อะหยังนะ ตะวาก็ดีอยู่ วันนี้อย่ามาป่วยอี้นะ บางคนก็นั่งถอนหายใจ๋หมั่น อันเนี้ยคือสังเกตตางก๋ายว่ามีสิ่งตี้น้องแอ๋วอู้ไปก่อนะ เช็คความเครียดของตั๋วเก่า บางคนปวดหัว บางคนใค่หลับตลอดเวลาอี้นะ แล้วตางพฤติกรรมเนาะ ความเครียดตี้มันจะออกมาตางพฤติกรรมก็คือบางคนเครียดปุ๊บ ปุ้น ไปสูบบุหรี่ ไปกิ๋นเหล้า บางคนใจ๊ยานอนหลับ บางคนป๊าดโธ่ จ่มอยู่หั้นน่ะ น้อยก็จ่ม แต่อี้ก็จ่มอี้นะ บางคนถึงขั้นว่าหาเรื่องทะเลาะกั๋นเลยนะ มีเรื่องขัดแย้งกับคนอื่น มันๆ ดึงผมตั๋วเก่าพ่อง ขบเล็บพ่องอี้นะ บางทีก็ขบเขี้ยวตั๋วเก่าอี้เนาะ กระสับกระส่าย บางคนก็เงียบเก็บตั๋วไปเลย ซึมไปเลยอี้นะ นี่พฤติกรรมนะตี้แสดงออกมา ดูภาวะความเครียดของตั๋วเก่า ส่วนทางด้านจิตใจ๋ อ่ะ สำรวจความเครียดก็คือ ถ้าคนมีความเครียดเนี่ยคือมีความวิตกกังวล กึ๊ดหนัก ฟุ้งซ่าน หลงลืมง่าย บ่มีสมาธิ โอ๊ย ใจ๋หิ้นหอหงุดหงิด ขดง่าย น้อยใจ๋ก็ง่ายนะ บางคนก็กึ๊ดเบื่อหน่ายชีวิต เบื่อหน่ายตั๋วเก่า โอ้ มันหยังบ่ต๋ายวันพูกวันทือนี่คะ อี้นะ จ่มหื้อตั๋วเก่าแล้วเนาะ บางคนก็ซึมเศร้า เหงาเศร้า ว้าเหว่ เอ้ย บ่มีใผดูแล หลานก็บ่มี ลูกก็บ่ได้อยู่ตวย หยังมาอี้ล้ำเหลือ เงินทองก็ปะเลอะปะเต๋อ หยังบ่มีใผดูแล อี้เนาะ อ่ะ มาดูแลน้องแอ๋วเพ่ แล้วก็บางคนก็ มดหวังสิ้นหวังไป ความฮู้สึกตี้ม่วนงันสันเล้าอย่างเอี้ยบ่มีละ ก็มีรายก๋านสื่อศิลป์ ถิ่นล้านนา อี่น้องแอ๋วนี่ละ เป๋นหมู่เป๋นเปื้อนนี่นะ เอ้ย ทำหื้อจิตใจ๋มีความ อะหยังก่อ ชุ่มจื้นเอี้ยนะ เออ กระชุ่มกระชวยนะ ฟังอู้อี้นะ บ่ได้ฟังเพลงก็ได้อี้เนาะ อ่ะ สำรวจหาความเครียดนะ หากว่าปบสัญญาณอันใดอันนึ่ง บ่ว่าจะเป๋นตางก๋ายก็ดี พฤติกรรมก็ดี จิตใจ๋ก็ดีนะ ตี้น้องแอ๋วอู้ไปเนี่ย หากปบสัญญาณความเครียด หื้อผ่อนคลาย เครียดได้ก็ต้องผ่อนได้เนาะ หื้อคลายกล้ามเนื้อเจ้า อยู่บ่ดายกะ อู้ย อย่างมาปวดตึงกับคลายกล้ามเนื้อ บางคนชอบนั่งสมาธิ อย่างส่วนตั๋วแอ๋ว ชุติการ เหล่าชัยเนี่ย ปิ๊กบ้านไปก็ต้องสวดมนต์เย็นละ สวดมนต์ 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 ปิ๊กบ้านไปก็สวดมนต์ อ่ะ อยู่ตี้ทำงาน ปิ๊กบ้านไป อ่ะ พักละ ก็ต้องนั่งสมาธิ ทำสมาธิ ทำจิตหื้อสงบก่อนนอนนะเจ้า สวดมนต์ก่อนนอนเนาะ ต๋อนเจ๊านี่บ่ต้องถามเน่อ ตื่นขวายเจ้า บ่ได้สวดมนต์เจ๊า บ่ตัน บ่ตันสวดมนต์เจ๊าเนาะ แต่ว่ารอถ้าเกษียณไปเนี่ย ถ้าจะสวดมนต์เจ๊าตันอยู่ เพราะอะหยัง เพราะเฮาจะต้องเตรียมตั๋วมาทำงานเนี่ย คุณผู้ฟังเจ้า มันก็บางวันอยู่เวรตี้ต้องมาปฏิบัติจัดรายก๋านต๋อน 6 โมงอะ บ่ตัน ตื่นตี 3 ตี 4 ช่วงนั้นก่ำลังหลับนะ เอาแค่สวดมนต์เย็นไปก่อนเนาะ จัดสิ่งแวดล้อมรอบตั๋วหื้อสบายต๋านะ ถ้าเฮาเครียดนี่นะ โดยเฉพาะคนหมั่นนี่เป๋นตึงจัดนะ ติ๊ดนึ่งจัดบ่ฮู้จักกี่ห้อมอะ ตี้จะจัดหั้นนะ แล้วก็หากิจกรรมตี้เฮาชอบเนี่ย เฮาชอบออกก๋ำลังก๋าย เฮาก็ออกก๋ำลังก๋าย เฮาชอบเล่นดนตรี เฮาชอบวาด เฮาชอบอะหยังจะใดอะ ก็หื้อทำสิ่งนั้นคลายเครียดเนาะ หรือว่าถ้าจัดก๋านบ่ได้แต๊ๆ คุณผู้ฟัง หื้อปรึกษาสายด่วนสุขภาพจิต 1323 นะเจ้า 1323 โทรฟรีตลอด 24 ชั่วโมงเน่อ สื่อศิลป์ถิ่นล้านนาวันนี้จวนสำรวจความเครียดของตั๋วเก่า หื้อฟังสื่อศิลป์ถิ่นล้านนา สวท ลำปาง บ่าย 2 โมงถึง 3 โมง แล้วคุณผู้ฟังจะบ่เครียดเจ้า หายกึ๊ดเติงหา อย่างยายกิ่งแก้วนี่โทรมาเลยนะ ปุ้นไปซื้อครัวนอก ปุ้นฟั่งเข้าบ้านมา กั๋วบ่ได้โทรมาหาน้องแอล ชุติการ เลาชัย ในช่วงของสื่อศิลป์ถิ่นล้านนา ยายก็ใค่เล่า ยายไปเจาะไม่ได้นะ เขียวเหมือนกั๋นนะ ไปเจาะเลือดนะ กว่าจะหายจ๊ำ อี้เนาะ ดูนะ ยังได้โทรนะ ขอบคุณยายกิ่งแก้วเจ้า น่าฮักขนาด คุณผู้ฟังท่านใดตี้บ่ได้รายงานตั๋ว รายงานตั๋วได้เน่อ คุณยายกิ่งแก้วนี่หายกัดอกละ น้องแอลบ่อยู่ 2 วันนะ บ่ได้โทรหา วันนี้ฟั่งไปซื้อครัวแล้วก็ฟั่งเข้าบ้านอีก ขอบคุณจัดนักเน่อ น่าฮักขนาดเลย ยายกิ่งแก้วนี่นะ คุณผู้ฟังเจ้า อ่ะ มาติดตามข่าวสารนี้เจ้า ในเรื่องของ เปิ้นฮ้องว่าอะหยัง เรื่องของภาษีมูลค่าเพิ่ม เดี๋ยวก่อนนะ คุณผู้ฟังเด้อ สายนี้เดี๋ยวก่อนนะ สายนี้เดี๋ยวก่อนเน่อนะ เข้าใจ๋ เข้าใจ๋นะ เดี๋ยวขอเจ้า คุณเจนจิรา จะวะนะ ก่ำลังฮับชม ขอบคุณเจ้า ครม. ต่ออายุลดภาษีมูลค่าเพิ่ม 7% แหม 1 ปี๋ บรรเทาค่าครองชีพและกระตุ้นเศรษฐกิจเจ้า เรื่องนี้เป๋นจาใด มาติดต๋ามกั๋นนะเจ้า ในส่วนของ ครม. ก็คือคณะรัฐมนตรีนะเจ้า เปิ้นต่ออายุลดภาษีมูลค่าเพิ่ม 7% แหม 1 ปี๋ เพื่อบรรเทาค่าครองชีพและกระตุ้นเศรษฐกิจนะเจ้า เนื่องจากการขยายตั๋วของเศรษฐกิจไทยปี๋ 2568 ยังมีข้อจ๋ำกัดและก็ปัจจัยเสี่ยงจากภาระหนี้สินของภาคครัวเฮือนและก็ภาคธุรกิจตี้เพิ่มขึ้น แหมทั้งการขยายระยะเวลาการลดอัตราภาษีมูลค่าเพิ่ม 7% จะสิ้นสุดลงในวันตี้ 30 กันยายน 2568 นี้ ตางกระทรวงการคลังเจ้า โดยกรมสรรพากรก็ได้เสนอว่า เปิ้นได้เสนอร่างพระราชกฤษฎีกาออกต๋ามความในประมวลรัษฎากรว่าด้วยการลดอัตราภาษีมูลค่าเพิ่มฉบับตี้ พ.ศ. ขยายระยะเวลาการลดอัตราภาษีมูลค่าเพิ่มเหลือร้อยละ 7 รวมภาษีท้องถิ่นออกไปแหม 1 ปี๋เจ้า โดยคณะรัฐมนตรีมีมติเห็นชอบขยายระยะเวลาลดอัตราภาษีมูลค่าเพิ่มในอัตรา 7% ออกไปแหม 1 ปี๋เจ้า โดยมีผลตั้งแต่วันตี้ 1 ตุลาคม 2568 ถึง 30 กันยายน 2569 เจ้า เพื่อฮักษาระดับ เปิ้นฮ้องว่าเพื่อฮักษาระดับการอุปโภคบริโภคภายในประเทศของเฮา แล้วก็ลดผลกระทบต่อค่าครองชีพ จ้วยกระตุ้นการบริโภคของปี้น้องประชาชน ซึ่งจะส่งผลหื้อเศรษฐกิจไทยขยายตั๋วได้ต๋ามเป้าหมายเจ้า ตลอดถึงสร้างความเจื้อมั่นตางเศรษฐกิจหื้อกับภาคเอกชนแหมตวยเจ้า อันนี้ก็ตาง ครม. เนาะ เปิ้นเห็นชอบเจ้า ต่ออายุลดภาษีมูลค่าเพิ่ม 7% ออกไปแหม 1 ปี๋ เพื่อบรรเทาค่าครองชีพและกระตุ้นเศรษฐกิจเจ้า สื่อศิลป์ถิ่นล้านนา คนเมืองอู้ข่าว เอิ้นข่าวสารหื้อกับคุณผู้ฟัง แฟนรายการ ป้อแม่ปี้น้องประชาชนได้ฮับฮู้ฮับทราบกั๋นเจ้า แล้วแหมเรื่องนึ่ง ใผตี้มีลูกหลานฟังตางนี้เลยนะ ใผตี้มีลูกหลานแล้วจะต้องกิ๋นนมอี้นะ ต๋อนนี้คณะรัฐมนตรีเจ้าเปิ้นอนุมัติงบกลาง 800 ล้านบาท แก้ปัญหานมกล่องค้างสต๊อก จัดซื้อเป๋นนมโรงเรียน จ้วยเหลือเกษตรกรผู้เลี้ยงโคนม และผู้ประกอบการผลิตภัณฑ์นมเจ้า คณะรัฐมนตรีมีมติเห็นชอบแนวตางแก้ไขปัญหานมกล่องค้างสต๊อกของสภาเกษตรกรแห่งชาติ เนื่องจากชุมนุมสหกรณ์โคนมแห่งประเทศไทยจำกัด 15 แห่งทั่วประเทศมีปัญหาน้ำนมดิบล้น แล้วก็บ่สามารถระบายผลผลิตน้ำนมดิบส่วนเกินออกได้ตึงหมดนะเจ้า ส่งผลกระทบต่อปี้น้องเกษตรกรผู้เลี้ยงโคนมและองค์กรเกษตรกร จึงจ๋ำเป๋นตี้จะต้องดำเนินการแปรรูปน้ำนมดิบมาเป๋นนมกล่อง UHT ทำหื้อมีสต๊อกนมกล่องค้าง สุมาเจ้า ทำหื้อมีสต๊อกนมกล่องคงค้าง 113,870,387 กล่อง กึ๊ดเป๋นมูลค่าก็ประมาณ 800 ล้านบาทเจ้า ครม.จึงได้มีมติอนุมัติงบประมาณรายจ่ายประจ๋ำปี๋งบประมาณ 2568 ซึ่งเป๋นงบกลาง รายการเงินสำรองจ่ายเพื่อกรณีฉุกเฉินหรือว่าจ๋ำเป๋น วงเงิน 800 ล้านบาท หื้อกับองค์กรปกครองส่วนท้องถิ่น 500 บาท และสำนักงานคณะกรรมการส่งเสริมการศึกษาเอกชน 300 ล้านบาท เพื่อใจ๊ในการจัดซื้อนมกล่องค้างสต๊อก ต๋ามปริมาณจ๋ำนวนนักเรียนเจ้า เพื่อหื้อนักเรียนได้ดื่มนมในโรงเรียนเพิ่มขึ้น และก็จ้วยเหลือเกษตรกรผู้เลี้ยงโคนม และก็ผู้ประกอบการผลิตภัณฑ์นมตวย โดยหื้อตางกระทรวงเกษตรและสหกรณ์ และคณะกรรมการอาหารนมเพื่อเด็กและเยาวชน ประสานติดต๋ามและประเมินผลเจ้า สื่อสิน ถิรนา คนเมืองอู้ข่าว อู้ย เวลาหมดเวลาเสี้ยง คุณผู้ฟังเจ้า ขอบคุณจ๊าดนักในการติดต๋ามฮับฟังในวันนี้ตวยนะเจ้า ติดต๋ามได้ 2 โมงเถิง 3 โมง กับรายการสื่อสิน ถิรนา วันนี้ต้องนำรายการจากลาคุณผู้ฟังแต่เพียงเต้าอี้เน่อ สวัสดีเจ้า อ้ายรูปบ่หล่อแต่น้องหล่อบ่อาย เถิงใผว่าอ้ายบ่งามบ่เหล่า ใผว่าบ่หล่อแต่น้องก็บ่เมา ถ้าน้องจะเอาอ้ายเป๋นคู่ผัว อ้ายรูปบ่หล่อแต่น้องก็ดูดี หุ่นอ้ายเซ็กซี่มาดบ่เลี้ยงลวง ที่ภูมิใหญ่จะไปเป๋นห่วง ถ้าน้องได้ควงจะเน็ตมอบใจ ขออย่างเดียวอ้ายอย่าเจ้าชู้ อย่าหมั่นเปลี่ยนกู้ เป๋นคนหลายใจ๋ ฮักเดียวใจ๋เดียว บ่เกี่ยวหญิงใด จะแคร์ทำไม เรื่องหล่อเรื่องดัง อ้ายรูปบ่หล่อแต่น้องก็เร้าใจ๋ ส่องพอใก้ๆ เหมือนพระเอกหนัง อันเรื่องความหล่อน้องบ่จริงจัง ขอหื้อสตางค์อ้ายมีก็พอ ขออย่างเดียวอ้ายอย่าเจ้าชู้ อย่าหมั่นเปลี่ยนกู้ เป๋นคนหลายใจ๋ ฮักเดียวใจ๋เดียว บ่เกี่ยวหญิงใด จะแคร์ทำไม เรื่องหล่อเรื่องดัง อ้ายรูปบ่หล่อแต่น้องก็เร้าใจ๋ ส่องพอใก้ๆ เหมือนพระเอกหนัง อันเรื่องความหล่อน้องบ่จริงจัง ขอหื้อสตางค์อ้ายมีก็